ผู้เฒ่าก็กินได้ แม่นค่ะ ผู้เฒ่าก็กินได้ค่ะ พี่น้องจากจังหวัดใดแน่มาพ้อกันบัดนี้ มันเป็นหยังคือขายบ่แพงลูก มันเหลือบ่หลายจ้ะ เอ้า ดงระแนงครับ อำเภอห้วยเม็ก จังหวัดกาฬสินธุ์ครับ โอ้ เห็ดหยังก่อนนี่ ไข่จ้ะ เห็ดไข่ เห็ดเป็นไหนเวลา ขางัว จอกงัว เอ็นแก้วค่ะ สวัสดีครับ มื้อนี้สิพาไปเลาะตลาด เอิ้นตลาดกลางดง อำเภอห้วยเม็กครับ จังหวัดกาฬสินธุ์ เห็นบอกว่ามันเป็นตลาดไทบ้านนั่นแหม สิมีของขายแบบของบ้านๆ เป็นของป่า คือผู้ใดมักแบบของป่าน่ะ ของกินแบบบ้านๆ น่ะ แม่นเลยว่าซั่น มื้อนี้ก็เลยสิพาไปเบิ่งตลาดกลางดง ก็ผมเดินทางออกจากกาฬสินธุ์เนาะ ออกจากสี่แยกยางตลาดประมาณ 5-6 กิโลนี่แหละ ก็สิฮอดสามแยกไฟแดง คันตรงไปก็ขอนแก่น เฮาก็เลี้ยวขวาเข้ามา เข้ามาอีกประมาณ 16 กิโลครับ ก็สิมาฮอดตลาดกลางดง ไป พาไปเบิ่งว่าตลาดกลางดงมันมีอาหารอีหยัง หลายคนบอกว่า โอ้ย ถ้าไปแถวห้วยเม็กอะต้องไปแวะ คันบ่แวะก็บ่ได้ฮอด เขาเอิ้นว่ามาบ่ฮอดห้วยเม็กว่าซั่น ก็เลยสิไปเบิ่งว่าตลาดกลางดงเนี่ยมันมีหยังหลายแน่ เห็นเขาบอกว่าอาหารแบบบ้านๆ เฮานี่ละ โอเค เว้ายาว ทางสี่เลน แล่นสะดวก แล่นสบาย ว่าเป็นอาหารพื้นบ้าน อาหารป่าครับ เพราะว่าป่าหลายเลยครับ เข้ามาทางที่สองข้างทางเป็นป่า แต่ว่าถนนก็แล่นสบาย สะดวกดีครับ ฮอดแล้วครับนี่ ตลาดกลางดง เดี๋ยวสิพาเข้าไปเบิ่งว่ามันมีหยังแน่ตลาดกลางดง เห็ดหัวหนังอ่อนๆ ไปแกงเนี่ย ค่ะ โอ้ สมหน้าอ่อนคือหน้าผู้ขายแท้น้อ ค่ะพ่อจ๋า นอนบอกเงินเลยค่ะ ขายบ่แพงมื้อนี้ มันเป็นหยังคือขายบ่แพงลูก มันเหลือบ่หลายจ้ะ เอ้า มันเหลือบ่หลาย หนูก็เลยสิขายบ่แพงมื้อนี้ ไปหาเองเลยบ่ ค่ะ ขายขีดละ 20 บาท รับซื้อเพิ่นมาค่ะ โอ้ ขีดละ ขีดละ 20 บาท โลละ 20 บาท โลละ 200 จ้ะ หนังล้วนๆ อ่อนทุกดอก อ่อนทุกดอก จ้ะ เออ บ่อ่อน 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 บ่เอาเงินค่ะ บ่เอาเงิน ค่ะ นะ อันซิมได้ก็สิซิมอยู่ดอก วันค่ะ วันวัน ไข่จ้า นี่น่ะ เห็ดหยังก่อนนี่ ไข่จ้า เห็ดไข่ เห็ดไข่ไปทุบไปแกง บ่ เอาไปเฮ็ดจั่งใดกินแม่ ไปทุบก็ได้ แกงก็ได้ โอ้ ทุบก็ได้ แกงก็ได้ เห็ดไข่ ทุบก็หอม ก็สิสมชื่อเพิ่นแหละเนาะ เห็ดไข่ เห็ดไข่ สมาไข่แท้ ไข่งาม จานละเท่าใดล่ะนี่ จานละ 100 จ้ะ โอ้ มันหายากแม่นบ่ ก็บ่ยากดอก อันส่วนใหญ่เฮาไปหาไสจั่งเห็ดนั่น นำป่าจั่งซี้บ่ โอ้ เขาเอิ้นดงเนาะ ดงระแนง ดงระแนง เดี๋ยวย่างเสิร์นกันเด้อ เอ้ย อันนี้นี่ ผำ โอ้ย ไข่ผำ ฟ้าจะมาสีอันงามแท้เนาะ สีเขียวงาม โอ้ย อีนางปู บ้านหัวนาคำ เห็ด มันสิตรงมาหาบ้าน เห็ดเผาะติ เห็ดเผาะหนังครับ โอ้ เห็ดเผาะหนัง เผาะหนังอ่อนๆ อ่อนๆ ไปเก็บอยู่ไสลูก ซะมาได้หลายแท้ ซื้อเพิ่นมาครับ โอ้ รับซื้อมา เพิ่นไปเก็บอยู่ไสบัดนี้จั่งซี้ อันนี้บ่ฮู้กันครับ เพิ่นจะบอกว่าภูพานทางใดเนี่ย เห็ดภูพาน โอ้ ทางภูพาน รับซื้อมาจากภูพาน โลเท่าไหร่เดี๋ยวนี้ 200 ครับ 200 ถึงแล้วครับ ลดลงแล้วเนาะ เอา โอ้ย เห็ดเผาะหนัง เอามาหยังนางนี่ โอ้ แมงอัน แมงจีนูนบ่ แมงจีนูน แมงจีนูน ป๊าด เห็ดอีหยังซะมาใหญ่แท้นี่ ฮะ เห็ดเผิ้ง โอ้ หนังงัว ค่ะ ขาคอเอ็นแก้ว ขาคอ ป๊าด อันนี้คือหนัง ได้พร้อมค่ะ อันนี้เป็นขาคอเอ็นแก้วหั่นแล้ว อันนี้เป็นหนังค่ะพี่ หนังจะเป็นแบบนี้ค่ะ นี่ค่ะ เป็นหนังค่ะ หนังจากหนังมันเลยนี่บ่ หนังภาพยนตร์มันนี่บ่ แม่น หนังแผ่นหลังมันค่ะ จากหนังวัวค่ะ จ้ะ ซึ่งนี่เป็นช่วงขาคอมันค่ะ นี่ อันใดแซ่บ คนกินหยังส่วนใหญ่ คนนิยมกินเป็นนี่ค่ะ ขาคอ ซิมมันก็ได้จ้ะค่ะ เพิ่นเอาไปเฮ็ดอีหยังกินบ่ เพิ่นไปกินกับแจ่วเลยก็ได้ บ่ นี่ค่ะ แจ่วเฮามีให้พร้อม โอ้ นี่บ่ โอ้ ซิมพร้อม ซิมเลย ซิมได้ค่ะ ว่าเป็นหยัง ซิมอันนี้บ่ แม่นค่ะ ซิมได้เลย อุ๊ย คือนุ่มดีแท้ จ้ะ อ่อนดีค่ะ ซิมได้เวลา ขางัว จอกงัว เอ็นแก้วค่ะ คือเห็ดอันใหญ่แท้นี่แหม สิซิมเบิ่งเลย อันใหญ่กับนุ่มค่ะ จ้ะ ไปต้มไปอ่อมได้ นุ่มเนาะ จ้ะ อ่อนนุ่มดีค่ะ กินได้เลย กินกับตำบักหุ่งกับแจ่ว ไปก้อยไปยำ แซ่บๆ มันนุ่มแหม ผู้เฒ่าก็กินได้ แม่นค่ะ ผู้เฒ่าก็กินได้ค่ะ บ่มีแข้วก็ย่อมได้ แม่นค่ะ บ่มีแข้วก็ย่อมได้ โอ้ ก็แซ่บอยู่เลยเนาะ จ้ะ ซิมได้ โอ้ ซิมได้ บ่เป็นหยัง อันนี้หนังหยังเกาะ หนังงัวค่ะ หม่องใดมัน อันนี้เป็นช่วงขามันค่ะ ช่วงขา ช่วงขา ช่วงเล็บวัว อันนี้แหละนะ อันนี้จะกึดๆ จักหน่อย อันนี้เป็นเล็บล้วนเลยค่ะ โอ้ เล็บ เล็บงัวล้วนค่ะ หนังแห้ง 50 บาทลูกละ อันซื้อนำไผก็ได้ เพราะว่าเป็นพี่น้องกัน เอาโค้งไหมครับ ส่วนขาขายจังใดนี่ โอ้ ขาคอ ขาจอก แม่น โลละ 100 ค่ะ เอาลองสั่งเบิ่งกันนะ โล 100 มันส่ำใด อันนี้คือ อันเฮาแบบเว้าแบบสุภาพเป็นขาจอกงัว จริงๆ แล้วมันคือมันเป็นช่วงตีนงัวไหมคะ โอ้ ช่วงตีนงัว ช่วงตีนวัว เล็บวัวไหมคะ นี่ จ้ะ ตีนคนสิแซ่บบ่นอ บ่ ตีนคนสิบ่แซ่บอีหลี โอ้ นี่บ่โลหนึ่ง จ้า โอ้ ก็หลายอยู่เด้ล่ะเนาะ จ้ะ แม่ค้าแถมให้พร้อมค่ะ โอ้ แม่ค้าแถมให้พร้อม จ้า ว้าย จะมาแถมหลายแท้ จ้ะ เอ้า มันก็สิบ่ได้ซื้ออันถมยิ้มใส่ทางพุ้น ก็สิบ่ได้ไปซอยทางพุ้นบ่บัดนี้ สิซื้อแต่ทางเดียวก็บ่แม่นเด้ล่ะเนาะ มาได้เด้อค่ะเด้อ ตลาด อันพี่น้องกันอยู่เด้เนาะ จ้า โอ้ บัดนี้เอาแจ่วให้ แม่นค่ะ น้ำจิ้ม โอ้ เขาแถมให้พร้อมค่ะ อันนี้ก็คือเอาไปเฮ็ด ก้อยได้ เอาไปก้อยได้ แกงขี้เหล็กได้ คั้นส้มได้ค่ะ โอ้ คั้นส้มได้ แม่น คั้นส้ม อันนี้ส่วนใหญ่ไปยำ หนุ่มๆ เขาไปยำเป็นกับแกล้ม บ่ โอ้ อันนี้ไปเฮ็ดกับแกล้ม ใส่แก้วนี่ ใส่ข้าวคั่วไปกับคนเล คนเลได้เลยค่ะ บ่ อันนี้ก็โล โลละ 100 คือกัน ค่ะ โอ้ โลละ 100 คือกัน จ้า ซิมได้เด้อแม่เด้อ ไอ้แม่เอาอีหยัง แม่อยากได้หยังครับ ว่าอยู่นี่ล่ะ ฮะ อยู่นี่ล่ะ หนังงัว โอ้ย อันนี้เก็บไว้ได้เป็นเดือนเลยค่ะ โอ้ บ่ ใส่ตู้เย็น แม่นค่ะ อ๋อ ใส่ตู้เย็น แสดงว่าทุกอย่างนี่คือเก็บไว้ในตู้เย็นเป็นเดือน แม่นได้ค่ะ แม่น ได้เป็นเดือนเลยค่ะ เป็นเดือน เวลาเฮาสิแกง เฮาก็มาอุ่นแกงได้ค่ะ ต้มยำได้ ต้มแซ่บได้ แกงขี้เหล็กได้ อ๋อ คั้นส้มได้ค่ะ โอ้ คั้นส้มได้ จ้า โอเค โอ้ย เป็นตาแซ่บ แซ่บค่ะ แต่ว่ากะแซ่บอยู่ ผมซิมบางหัน บางหัน ผมซิมอันนี้เนาะ สิซิม อันนี้นี่เนาะ อันนี้แม่น เอาอีก ได้ค่ะ ซิม เอาอีก เอาอีก ซิมอีก ซิมเลย ซิมชิ้นใหญ่ๆ แน่ให้ มันนิ่มๆ แซ่บไปเลยเด้อ โกไงบ่เคยกิน บ่เคยกินครั้งแรกนี่ครับ ครับ อร่อยมากค่ะ อร่อยมาก อร่อยจริงๆ จ้ะ มาดงระแนง มาซื้อเห็ด มาซื้อหนังต้มค่ะ จังถือว่าได้มา เนาะ จ้ะ แสดงว่ามาดงระแนง ถ้าบ่ได้ซื้ออัน หนังต้ม หนัง หนังหยังเกาะ หนังวัวต้ม หนังวัวต้มนี่ แสดงว่ามาบ่ฮอด อ๋อ เป็นซิกเนเจอร์เนาะ แม่นค่ะ แม่น เป็นซิกเนเจอร์ของ ใช่ อุ้ย ของตลาดระแนง ตลาดค่ะ ตลาดแนะอิหยังเกาะ ตลาดดงระแนงค่ะ ตลาดดงระแนง ดงระแนงค่ะ อำเภอ ป่าดงระแนง หรือในนั้นเขาบอกว่าตลาดกลางดง ใช่ค่ะ ตลาดกลางดงก็ได้ อำเภอห้วยเม็กครับ จังหวัดกาฬสินธุ์ หนัง หนังงัวค่ะ สามารถเอาไปยำ เอาไป ไปยำ ไปต้มแซ่บได้ เหมือนกัน เป็นต้มแซ่บได้ นี่ก็โลละ 100 คือกันครับ โลละ 100 ค่ะ เบิ่งแน่ นุ่มอีหลีเด้ แบบ หนานุ่มค่ะ หนานุ่ม จ้ะ ซิมได้ จ้ะ ไปก้อย ไปยำ ซิมอีกก็นะ จ้ะ ได้ค่ะ แซ่บคือเก่า คือแบบคือกัน แต่ว่าเรื่องแต่ว่า แม่นค่ะ ส่วนมันสิแตกต่างกันเนาะ ค่ะ แม่นค่ะ หนังแผ่นหลังค่ะ หนังหุ้มหลังงัว อันแต่ละมื้อคนหลายบ่ คนหลายค่ะ คนหลาย ยามใดหลายคัก ยามค่ำแลงหรือว่ายามนี้ล่ะ ยามนี้จ้ะ โอ้ ประมาณ 11 โมงไปค่ะ 11 โมงไปหาช่วงบ่าย คนจะหลายเลย คนสิหลาย คน แล้วช่วงนี้หลาย นอกจากหลายๆ เพราะว่าเห็ดเผาะออกให้ดงระแนงออกหลายค่ะ มา คือช่วงนี้เพิ่นจะเห็ดเผาะหลาย แม่นค่ะ เห็นว่าก็เริ่มถูกลงแม่นบ่ แต่ละเจ้านี่ขายส่ำกันบ่เห็ดเผาะ ก็บ่ล่ะค่ะ เอาบ่ บอกกันนะว่าหม่องใด หม่องใดที่ว่าถูก หม่องใดนะ ที่ว่าเพิ่นเอามา เพิ่นเอามา เพิ่นไปซื้อนำเขาเจ้าจั่งซี้ ผู้หนึ่งก็ขายส่ำหนึ่ง เวลามาขายก็เลยขายต่างกันค่ะ แต่บ่ต่างกันหลายดอกค่ะ ลองซิบกันว่าหม่องใดขายถูกจักหน่อย หม่องใดผมเห็นหม่องใดที่ว่า ข้างหลังเขาก็ขายถูกอยู่ บ่ ได้อยู่จ้ะ น้ำของ โลละเท่าไหร่ 240 เอา ผมถามเนี่ยคือ 200 เอา เอา เอาจังได๋ ลงไปติ ผู้น้องผู้นั้นลาว 200 นะ ผู้เสื้อสีชมพู บ่แน่ เพราะว่าเจ้านั้นเขาอาจสิได้มาหลาย มาหลาย เขาก็เลยขายถูก ครับ เออ คนส่งนั่นแหละ คือหมายความว่าผู้เอามาให้เพิ่นนั่นแหละ จ้ะ เอา ขอบคุณหลายๆ จ้า เดี๋ยวสิย่างเซิร์นอีกกัน ย่างเลยพี่ ย่างเลย โอ้ย เฮ็ดหลายค่ะ เฮ็ดหลาย เอ้า นั่งก็ขายอันหนังงัวคือกันตัวนี้ ภาพยนตร์ โอ้ ภาพยนตร์วัว อันใดก็ผมบ่ทันได้ว่ากัน อันนี้แม่นบ่ แม่นค่ะ แม่นค่ะ อันนี้เขาเอิ้นหยังกันนั่ง ขาจัก เล็บงัวค่ะ โอ้ โลละทำไม โลละ 180 เอาไปเฮ็ดหยังก่อนจังสิ เอาไปต้มยำแซ่บ โอ้ ต้มยำต้มแซ่บบ่ แกงขี้เหล็กก็แซ่บ คั้นส้มก็ได้ โอ้ ไปแกงผักขี้เหล็กก็ได้ คั้นส้มก็ได้ ว่าติ โอ้ อันนั้นจะเฮ็ดได้หลายอย่าง แซ่บกว่าหมู่ค่ะ ราคาก็สูงกว่า ผมบ่เที่ยวหลายคน คือผมสิเอาจักเคิ่งหนึ่งเนาะ หาเคิ่งโลเนาะ เพราะอันนั้นมันสองเลยไหม จ้ะ ส่ำใดเคิ่งโล นี่ โอ้ ให้มันซีมส่ำนี่คือสิคักเนาะนี่ อิ่มเลย อ๋อ แม่นบ่แม่ โอ้ โอ้ เคิ่งโล โอ้ย มันกะเทินเนาะนาง เอา 100 โลด 1,200 บ่ครับนี่ อ๋อ มันแข่งกับอีหยังครับ ซีมได้เนาะ เดี๋ยวสิครับ ขอบคุณมาก อันสูตรเดียวกันบ่นี่ น้ำจิ้มนี่ ขมบ่ แต่ว่าแจ่วขมคือกัน แป้งอีหยังนะครับ แจ่วขม แป้งกรอบ พอดีแซ่บ สูตรพี่น้องเดียวกัน แซ่บคือกัน บ่ได้หย่ำอยู่ละลายหรอก แซ่บ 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 กะขมอยู่ โอ้ ถืกใจผู้มักขมเนาะ อันนี้แมง โอ้ย เงียบเงียบอยู่ แมงจีนูนแหม อันไปขัวเด้เนาะ แมงจีนูนครับ แมงจีนูน เบิ่งเนี่ย อาหารแบบบ้านๆ เฮาบัดนี้ ทางพี้แม่นหยังน้อนี่น้อ โอ้ เห็ด เห็ดบ่นาง จ้า เห็ดหยังก่อ เห็ดเผิ้งขมค่ะ โอ้ นี่บ่เห็ดเผิ้งขม เห็ดเผิ้งขมค่ะ เห็ดเผิ้งยูคาค่ะ แกงใส่เห็ดเผาะ แกงใส่อีหลอก ฮะ แกงใส่เห็ดเผาะ แกงใส่เห็ดเผาะ แกงใส่อีหลอก ไปก้อยค่ะ โอ้ ใส่อีหลอก โอ้ นี่บ่อีหลอก จ้า โอ้ บ่อีนางหลอก ยำก็ได้ นางหลอก อันนี้กุจิ นางหลอก นางหลอก โอ้ ทางพี้แม่ก็ขายหนังภาพยนตร์คือกัน จำเป๊ะเลยล่ะ จำเป๊ะเลยบ่แม่ โอ้ย แซ่บ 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 โอ้ คำใหญ่ๆ คือสิคักเนาะ เอ้า นี่เป็นเนี่ยคือว่า 800 เป็น นกไปลาบ เอ้า บ่ นกอีหยังนั่น โอ้ นกกระทา มันออกใหม่มันหน่อยนะครับ บัดนี้มันหลาย โอ้ เห็ดหยังอันนี้ เห็ดเผาะหนังค่ะ โอ้ เห็ดเผาะภาพยนตร์ เห็ดเผาะหนัง ป้า เห็ดเผาะคือหลายแท้ อ่อนสุดดอก จ้ะ โลละ โอ้ ถืกแล้วเนาะ ตั้งแต่กี้ 300 500 โอ้ย ซื้อซอยเนี่ยบัดนี้ ทางพุ้นก็ซอย ซอยสุรามซะบ่ เดี๋ยวยังเซินอีกก็นั่ง บ่ นั่งล่างแล้ว โอ้ ทางพี้ก็เพาะเห็ดและเห็ดเผาะ โอ้ย หลายจังเลย สมาหลายที่เห็ดเผาะแม่ ทางพี้ก็เห็ดเผาะ นี่ ตั๊กแตนทอด แมงทอด แต่ละแมง แต่ละแมง แมงทอด แมงกอกทอดค่ะ แมงหยังกะนั่งนี่ แมงกอก โอ้ แมงกอก แมงกอก แมงมัน แมงกอก แมงมัน ที่นี่ โอ้ เห็ดเผาะหลาย นี่แล้วพวก นี่เห็ดเผาะหลาย เห็ดเผาะ เห็ดเผาะ เห็ดเผิ้งขม อันนี้เห็ดเผิ้งขมแม่นบ่ จ้ะ ตับเต่าทั้งหลาย โอ้ บ่ อันนี้เห็ดขม เห็ดขมจ้ะ บ่ โอ้ โอ้ นี่ผักหวาน โอ้ ยังอยู่เนาะ ถุงเท่าใดล่ะนี่ ถุงละ 50 บาทจ้า โอ้ ถุงละ 50 บาท เผาะเห็ดเผิ้งจ้ะ ผักหวานปลา เผาะหนังอ่อนๆ เลยจ้ะ โอ้ อันนี้กะ อันนี้อันแมง แมงสะดิ้งทอด แมงสะดิ้งบ่แม่ โอ้ แมงสะดิ้งทอด อันนี้ดักแด้ทอด อันนี้ ของบ้านๆ ยังมีอยู่เนาะ อันตองละเท่าไหร่ล่ะนี่ ตองละ 100 แม่เป้งกับบวกกันผู้มัก อันนี้กะ 100 แล้วแต่ตะมักเนาะ แม่นค่ะ อันไข่น้อยๆ ล่ะ กะเฮ็ดคือกัน โอ้ อันละ 100 คือกัน แม่นค่ะ ใส่ผสม แล้วแต่จะมักเนาะ อะไรแม่งกรอบอาทิตย์บ่ครับ กองละ 100 กองละ 100 อ๋อ มันแพงกว่านั้นบ่รู้ดิ ทางพี้ก็เห็ดเผาะหลายคักเนาะ เห็ดเผาะ ดอกกระเจียวค่ะ หลายจ้า โอ้ ทางพี้ดอกกระเจียว เห็ดเผิ้งขม ค่ะ ดอกกระเจียวอีหลอก มีฮอดหวาย จ้า ผู้มักขมนี่ถืกใจเลยเด้อนี่ จ้า ม นำ หนังงัวก็หลาย หนังงัวนี่ซิกเนเจอร์ของตลาดนาแนงบ้านเฮา ขายดีไหมลูก เรื่อยๆอยู่เนาะ ครับ ทางพี้ก็เห็ด เห็ด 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 เอาแม่นหยังนี่ โอ้ บักข้อ โอ้ กับบักเบน อันนี้บักเบนเนี่ยเนาะ อ๋อ ส่วนใหญ่กินเลยบ่บักเบน แม่นค่ะ กินได้เลยค่ะ กินได้เลยบักเบน รสชาติเป็นไงครับ มันจะออกหวานค่ะ บ่ อ๋อ บักเบน บักข้อจังเปรี้ยว บักข้อจังเปรี้ยว เห็ดนี่หลายคัก เห็ดเผาะ เห็ดเผาะหนังแท้เลย หนังจ้า หนังแท้ หนังแท้ กองใดมันสุก คือสุกทุกกอง จ้า สดทุกกอง ไข่มดแดง ตอนนี้เริ่มหายากแล้วเด้เนาะ แม่นค่ะ มันเป็นหน้าเห็ด เป็นหน้าเห็ดแล้ว ดงระแนงครับ อำเภอห้วยเม็ก จังหวัดกาฬสินธุ์ครับ โอ้ย หลายแนวครับ ผู้มักของป่านี่ ถูกใจคักเลยครับ มานี่ แก่ทั้งแก่ทั้งอ่อน อันนี้ทั้งแก่ทั้งอ่อน สิซื้อดูเถอะ อันนี้บ่ทันได้ล้าง แม่น อันนี้ล้างแล้ว แม่น มันต่างกันยังไง อันล้างกับบ่ล้าง อันล้างกับล้างเพื่อว่าเป็นเห็ดเผาะหนังค่ะ ก็ล้างเขาจังบ่ล้าง โอ้ อันนี้คือล้างแล้ว อันนี้มันได้ล้าง อันนี้บ่ทันได้ล้าง ล้างสีก็ไป พอจะแบบนี้ไปล้างแกงได้เลย โอ้ อันนี้ล้างแกงได้เลย จ้า โอ้ย ก็บ่ได้เลยแหละเนาะ จ้า ข้อดีคืออันนี้ล้างแล้ว แม่น ก็ไปแกงได้เลย อันนี้ต้องไปล้างใหม่ แม่น เอาไปย่างเครื่องลูกเลย คนหลายครับ คนแน่นเต็มเลยครับมื้อนี้ ขนาดบ่ทันได้เที่ยงอยู่ คนก็หลายครับ ญาติกันซื้อพร้อม ญาติกันซื้อพร้อมพุ้นน่ะ ญาติกันซื้อพร้อม โอ้ ญาติกันซื้อพุ้น เบิ่งแน่ พี่น้องจักจังหวัดใดแน่มาพ้อกันบัดนี้ โอ้ มาเด้อ ตลาดอันอิหยังก่อ ระแนง ตลาดดงระแนง โอ้ ตลาดดงระแนง ผมว่าตลาดใหม่ระแนง ตลาดดงระแนงครับ โอ้ พี่น้องหลายคัก ย่างตำกันอยู่ โอ้ย อยากซิมเด้นี่ ซิมได้ค่ะ ซิมได้ ฮะ โอ้ ซิมอีกจักรอบที่สามกันนะ ซิมเลยค่ะ ซิมเลย เอาตอนใหญ่ๆนี่ล่ะ 50 ตอนใหญ่ๆนี่ ซิมคำที่สามครับ ซิมเลย จี่หอมดี แก้วก็ลดให้ เอาลด มาฮอดแล้วครับ ตลาดดงระแนง อำเภอห้วยเม็ก จังหวัดกาฬสินธุ์ จักแม่นหยังแน่ ได้หลายคัก ก็สิประมาณจัก 300-400 500 นี่ละ โอ้ ของกินของหลายแน่ ของพื้นบ้านเฮาหลายคัก ผู้มักของแบบพื้นบ้านพื้นบ้านน่ะบ่อึดครับอยู่นี่ ตลาดกลางดงหรือตลาดดงระแนงครับ อำเภอห้วยเม็ก จังหวัดกาฬสินธุ์ครับ เบิ่งแน่ รถหลายหลาย รถแหม รถยาวเลย ขณะนี้เวลา 12 นาฬิกา เที่ยงครับ ตอนนี้เที่ยง รถเต็มอยู่ หลาย พุ้น รถยาวเลยครับ มีฮอดรถโรงพยาบาล คุณหมอเพิ่นก็มาซื้อคือกัน โอเค ขอขอบคุณทุกๆท่านนะครับ ที่ติดตามรับชม พบกันใหม่ในคลิปหน้าเด้อ สำหรับคลิปนี้สวัสดีครับ